차다. 응? 너 얼굴이 하나도 안 나와. 야, 안 나와. 아빠 잡아줄게 이제. 이렇게 하면 안 되고. 아니야, 나 그냥 이렇게 찍고 싶어. 그래. 이렇게 해야지. 자, 그래서 네 오늘은 제주도인가 어딘가에서 먹는다는 딸기 우유 주물럭을 만들어 볼 건데요. 우유 한 통을 쓸 거예요. 자, 그럼 준비물을 준비해 드리겠습니다. 자, 딸기, 볼, 우유, 그리고 물컵. 그거랑 또 주무를 거니까 이렇게 장갑도 하나 챙겨야겠죠. 자, 그러면은 그리고 도마도 필요한데요. 도마를 얼굴 안 나와. 괜찮다고. 턱만 나와. 턱만. 미안이 이 먹방 하는 거 몰라? 아까 그런 느낌인데. 우선은 딸기를 쓸 건데요. 딸기를 씻고 올게요, 제가. 씻고. 씻고 올게요가 아니지? 샤워를 할까 말까. 이렇게 보시면은 딸기가 준비가 완료되었습니다. 자, 그 다음에 카레 준비해 줄 거예요. 카레 없네. 자, 카레 찾아볼 거예요. 카레 찾는데 또 한 시간이 걸릴 것 같은데. 응? 그래. 자, 지금 칼이 없는 건데요. 스테이크 칼을 대신해서 잘라볼게요. 자, 우선은 이거 한 판 다 써볼까 하는데요. 딸기를 꼭지를 잡아서 이렇게 꼭지를 떡 잘라주면 완성입니다. 자, 이대로 17개만 더 해주면 돼요. 손노동이기 때문에 집중력이 중요해요. 자, 이제 제 칼질 실력을 한번 구경해 보시라. 네, 엄마가 지금 소리로만 TV를 보고 있어가지고 소리가 많이 들려요. 양해 부탁드려요. 이게 지금 칼은 좋은데 이게 안 돼요. 칼이 잘. 어차피 근데 이거를 나중에 주물할 거라서 보시다가 너무 버린 게 맞냐고 하실 수 있지만 괜찮아요. 아빠가 사줘서. 저한테 지금 8개째거든요. 8개째면은 이제 한번 이걸 보울에다가 옮겨줄 거예요. 보울로 옮겨주고 다시 노동을 시켜볼까요? 모아야 돼서 이게 자르는 것보다 모으는 게 더 힘들어서 또 이게 꼭지가 이렇게 들어가시면 너무 맛이 써져가지고 맛이 없어요. 그래서 꼭지가 없이 잘 잘라주면 커피 500원이요. 이한이 커피. 근데 이게 중요한 게 있는데 너 저거 이한이 딱 하고 있어? 응.
운영을 하고 있는데 지금 사람이 없어가지고. 커피가 없지? 커피 있어요. 믹스 500. 커피가 없다니까. 커피 500원 있는데 여기 믹스 써 커피 있어. 없어. 얘 써 있어. 얘 믹스 뭐 커피가 있어? 커피 어떻게 넣을 거야? 믹스인지 뭔지는 안써 있어. 그냥 커피 그냥 500원 써 있어. 캡슐일걸? 근데 내가 캡슐 700원 받을 건데 얘는. 제일 남는 게 없잖아. 이거 가격 책정을 잘못한 거지. 난 좋은 마음으로 시작한 건데 그걸 재료비를 받으면 너무 나쁜 거 아니야? 내 재료로 하는데 왜 재료비를 안 받을 수가 없잖아. 내가 그럼 다 있어? 다 있어? 어? 네가 재료를 사다가 해. 옛날에 그거 했었잖아. 캔 매입해가지고 우리한테 받았었잖아. 자, 마지막입니다. 마지막. 됐습니다. 끝. 자, 이제 아예 꿀을 넣어서 버무리면 어떨까? 응. 아 하고 나서 나중에 넣어야지. 자, 그리고 이게 준비되어 있으니까 이제 또 물을 넣기 전에 물을 넣으면 안 돼. 장갑을 껴야 돼. 아니야 손으로 이하나 딸기를 먼저 막 주물러. 그다음에 꿀을 한 다음에 우유를 섞어. 자, 그러면은 딸기를 주물러 볼게요. 먹으니까 장갑을 덩어리보다 껴야지. 덩어리가 없는 게 좋을 것 같아. 그러니까 줄게 얘는 장갑을 껴야지. 장갑을 양쪽 다. 두 쪽 껴볼게요. 두 쪽. 근데 이게 유튜브가 등록되려면 이게 어린이가 나와야 되는 거 말아야 되나? 하여튼 너무 길어 지금 일단. 편집해야 돼. 그런 거는 아무도 못 써. 아무도 안 보고. 이렇게 해서 주물러 주면은 기분 좋아요. 야. 이 주무르는 거를 찍을까. 잘 주무르시고 있습니다. 이렇게 카메라에 똑바로 합니다. 이렇게 밥 먹으면서 보시지 마세요. 조금 더. 근데 이게 꼭지가 안에 하얀 거 있잖아요. 그 딸기 보면은 하얀 거랑 초록색 그게 약간 속까지 안 파져서 다 주물럭에 다 안 될 수도 있을 것 같아요. 자, 어떻게 너무 길다고 안 보시는 분들이 있을 텐데 보시는 분들도 계시니까 편집본과 무편집본은 한 번에 오케이, 이 정도면 거의 다 주물러진 것 같거든요. 이거를 저을 때는 숟가락 같은 걸 사용하는 게 좋겠지. 왜죠? 아 그래 적긴 줘야 돼. 넣고 줘야지. 아, 그러면은 젓는 기가 잠깐만. 없어가지고. 젓는 거를 저기다가 미리 왜 옮겨놓고 줬는데? 뭘 줘? 우유 넣고? 응. 앞으로 국자 같은 거 있잖아 오빠 스패츌러 같은 거 갈색깔. 자, 다 됐습니다. 이것이 저의 주물럭입니다. 그 스패츌러도 납작한 거 그거 납작한 거 갈색이라고 색깔까지 얘기를 해줬는데 왜 굳이 딴 거를 갖다 주는 자, 이걸 이제 벗어서 아 쓰레기 여기다. 자, 이렇게 해주고 자, 바로 깎아주는 게 셰프의 쿠커. 딸기를 한 반 개 정도 버린 것 같긴 한데 섞어주면은 비주얼. 약간 제가 저번에 해봤는데 약간 거품을 걷어주면 또 맛있더라고요. 거품이 있으면 거품 맛밖에 안 나. 하여튼 거품이 별로 없는데. 이걸 다 섞어서 으깨줄게요. 이렇게 해주면 됐습니다. 여기다가 넣어볼까요 이제? 저기 너무 멋있다.
넣는 거를 잘해야 될 것 같은데. 곤돌라를 타고 오는 게 안될것 같아요. 올라가는 거야? 자, 다시 해볼게요. 기회가 가졌습니다. 싫어. 딸기 이제 세 가지고 왜 거기다가 넣어? 넣고 할게. 그러면 그거 국자로. 오빠 그거 있어. 깔때기? 깔때기 산 거 있잖아. 그걸로 써. 깔때기가 어디 있지? 난 모르는데. 오빠가 정리했는데. 그 조그만 거 엄청 조그만 노란 색깔 깔때기, 노란 색깔 깔때기 우리 이케아 썼잖아. 이케 깔때기 이깔. 아씨, 이 칼. 어디 있을까? 산 거는 좀 많은데. 샀나? 노란색이라는 색깔 있어. 깔때기가 있어야 되는데 우리 집이 또 이케아 근처라서 이건가? 아니네. 꺼내주시고 1층에 있겠다. 있으면 1층에 있겠다. 근데 여기 없다면 그것은 왜일까? 맞습니다. 국자로 대신하도록 할게요. 국자로. 저 어딘데? 그 이깔이 어디 아, 뜨거. 이거를 여기다 집어넣어야 돼? 에이, 근데 그거를 못 넣어? 여기 넣으면 넘쳐요. 넘치는 게 아니라 끈적이 오는 거. 뜨거. 얘가 하게 놔두고. 자, 해볼게요. 뜨거. 깔때기가 한락했대. 노란 거 샀어. 내가 어디 열어보다가 발견해가지고 이거 여기다 넣었네 이랬는데. 자, 국자 대보도록 할게. 저기 위에 한번 찾아볼래? 저 위에. 여기 위에? 없어. 자, 넣어볼게요. 퍼서 아니 그냥 놓고 해. 이렇게. 좋아요. 퍼서 집어넣으실 건데. 좋죠. 여기 되게 깔때기. 그 보통 카페 가면은 딸기라떼가 좀 있어. 딸기가 한 30%의 비중을 차지하고 있기 때문에 딸기 좀 많이 넣어줄 건데요. 보시면은 이제 이걸 해서 떼고 싹싹 정리. 꿀을 넣었어? 아니 아직. 자, 이제 꿀을 넣을 차례인데요. 꿀은요? 아, 옷 됐습니다. 맞아. 저도 꿀은요? 좀 지우고 좀 많이 큽니다. 바로 넣어볼게요. 꿀을 넣고 나중에 간이 또 할 거기 때문에 거침없이 넣어주는 게 좋아요. 네. 아니, 이거 조금인데. 더 넣어요. 일단 위에 오! 맛보면서 한대. 이렇게 저어주고. 너무 종이 볼게요. 조금만 더 달았으면 좋아요. 물도 들어갈 거니까 감안해서 하세요. 됐어. 꿀이 가라앉는 성질이 있는 것 같은데. 너무 더 넣어야 돼 이하나. 더 많이 넣어 한 번에 그냥. 더 넣어. 너무 짧다 얘. 근데 나 그 딸기가 별로 안 달더라. 아니 더 넣어라 꿀을. 꿀을요? 와. 쭉쭉쭉쭉쭉쭉쭉 좀 더 조금만 더. 네. 한 번만 더. 한 번만 더. 네. 옳죠. 잠깐만. 잠깐만.
잠깐만. 아래 지금 가라앉았네. 우리. 우유 넣고 섞어. 걔를 다 흔들어 이현아. 밑에 꿀이 가라앉았다. 제로 안에 넣을 수 있어. 이거 너무 짧아. 뭐야? 안 섞여. 이제 우유를 넣어. 그래. 자 이제 지원 군. 오, 아 확실히 이게 된다. 안 섞이네. 꺾이잖아. 됐습니다. 완벽 합격. 자 우유는 이거 샀고요. 아하 역시 나야. 해줄게요. 제대로인데 비주얼. 오. 그만. 오. 오. 우유 많다. 싱겁겠다. 꿀을 넣으면 됩니다. 우유가 많대요. 섞어보니까 또 색깔이 괜찮고요. 괜찮아. 간을 한번 볼게요. 이거 따로. 간은 간이 완벽해. 완벽해? 쩍쩍 먹기 전에 한번 섞어줘야겠다. 섞고 이제 잠시만. 저희의 킥이 있어요. 킥. 거품을 걷어주는. 거품을 걷어줘야지 약간 맛이 더 나거든요. 우유 거품이 너무 맛을 차지해버리면은 맛이 없어져요. 이렇게 해서 이렇게 해주면은 이렇게 됐습니다. 이렇게 해서 거품을 해주고 하면은 이제 이걸 이제 덮어주기 전에 키친타올로 쓱 정리해주면은 완벽. 됐습니다. 이로써 이한이의 딸기라떼 완성이다. 옛날 너? 박수.